హే గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. హోప్ అందరూ ఇంట్లోనే చాలా సేఫ్గా ఉన్నారు అనుకుంటున్నాను. అండ్ మనం ఇంట్లోనే ఇలా చిన్న చిన్న చిట్కాలతో మన ఇమ్యూనిటీని పెంచుకోవచ్చు. చాలా వరకు అందరూ టీ తాగుతూనే ఉంటారు. ఈ టీని కొంచెం హెల్తీగా ఎలా చేసుకోవాలో చూపిస్తున్నాను. ముందుగా ఇలా పాత్రలో హాఫ్ గ్లాస్ వాటర్ వేసుకోవాలి. ఇది ఇమ్యూనిటీ బూస్టర్. ఇది డాబర్ వాళ్ళది తీసుకున్నా నేను. అందులో ఇంగ్రీడియంట్స్ చూసామంటే తులసి, దాల్చిని, శొంఠి, మరిక ఇవి ఉన్నాయి. ఇవన్నీ మనకు కోల్డ్, కాఫ్, సోర్ థ్రోట్ ఇవన్నీ పోగొట్టడానికి యూజ్ అయ్యేవి. అండ్ శ్వాస బాగా ఆడడానికి కూడా యూజ్ అవుతుంది. దీనిని ఇప్పుడు నేను 3/4 టీ స్పూన్ తీసుకుంటున్నా. దాన్ని వాటర్లో యాడ్ చేశాను. ఇందులోనే మనం ఇప్పుడు కొద్దిగా టీ పౌడర్ వేసుకోవాలి, ఎందుకంటే మనకు కలర్ వస్తే సరిపోతుంది. రిమైనింగ్ ఫ్రేగ్రెన్స్ అన్నీ మనకు ఇమ్యూనిటీ బూస్టర్ నుండి వచ్చేస్తాయి. ఇక ఈ డికాషన్ బాగా మరిగే వరకు వెయిట్ చేసి తర్వాత ఇందులో మనం పాలుని యాడ్ చేసుకోవాల్సి ఉంటుంది. టీ బాగా మరిగాక ఇప్పుడు మనం షుగర్ యాడ్ చేసుకోవాలి. అది మీ టేస్ట్కి తగ్గట్టు మీరు యాడ్ చేసుకోవాలి. షుగర్ వేసాక హాఫ్ మినిట్లో షుగర్ మెల్ట్ అయిపోతుంది. ఇంకా మనం సర్వ్ చేసుకోవచ్చు. టేస్ట్ అయితే చాలా బాగా వచ్చింది. మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేయండి. మీరు కనుక ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.